ఒక అందమైన అడవిలో ఉదయం సూర్యుడు వెలుగులు చిందిస్తున్నాడు. ఆ అడవిలో ఒక చిన్న కుందేలుంది. దాని పేరు చిట్టి. చిట్టి చాలా తెలివైనది, ఇంకా చాలా మంచిది కూడా. అదే అడవిలో ఒక గర్వపడే సింహం కూడా ఉంది. దాని పేరు రాజా. నేనే ఈ అడవికి రాజును, నా బలం ముందు ఎవరూ నిలబడలేరు. సింహం గర్జన విని అన్ని జంతువులు భయపడి పారిపోయాయి. కాని చిట్టి మాత్రం భయపడలేదు. అది నిశ్శబ్దంగా ఆలోచించింది. చిట్టి ఆత్మవిశ్వాసంతో, బలం కాదు, తెలివి ఉంటే చాలు. చిట్టి సింహాన్ని ఒక బావి దగ్గరకు తీసుకెళ్ళింది. చిట్టి చాకచక్యంగా, రాజా, ఈ బావిలో ఇంకో సింహముంది. అది మిమ్మల్ని సవాల్ చేస్తోంది. సింహం బావిలోకి చూసింది. ఏమిటి, ఇంకో సింహమా? కోపంతో సింహం బావిలోకి దూకింది. కాని అది తన ప్రతిబింబమే అని ఆలస్యంగా తెలుసుకుంది. చిట్టి తెలివితో పెద్ద సమస్యను పరిష్కరించింది. అన్ని జంతువులు ఆనందంగా చిట్టిని ప్రశంసించాయి. చిట్టి జిందాబాద్, తెలివైన కుందేలు. ఈ కథ మనకు చెప్పేది ఒక్కటే: బలం కంటే తెలివి గొప్పది.